খুলি ল'ব যেখানে আপনার পরপর ঘরখন দিব দেখা যাবে যেটা উৎপন্ন হয়েছে চকত লোক লাহে লাহে চকত খুলিব আমি এতিয়া বৈঠক স্থিতি ষষ্ঠ আসনলৈ যাম তাৰপিছত বৈঠক স্থিতি বৈঠক স্থিতিৰ পৰা দশ মিনিট তাৰপিছত আমাৰ
3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3 2 1 3